아끼지 마세요 나태주 좋은 것 아끼지 마세요 옷장 속에 들어있는 새로운 옷, 예쁜 옷 잔칫날 간다고, 결혼식장 간다고 아끼지 마세요 그러다, 그러다가 철진하면 헌옷되지요 마음 또한 아끼지 마세요 마음 속에 들어있는 사랑스러운 마음, 그리운 마음 정말로 좋은 사람 생기면 준다고 아끼지 마세요 그러다, 그러다가 마음에 물기 마르면 노인이 되지요 좋은 옷 있으면 생각날 때 입고 좋은 음식 있으면 먹고 싶은 때 먹고 좋은 음악 있으면 듣고 싶은 때 들으세요 더구나 좋은 사람 있으면 마음 속에 숨겨두지 말고 마음껏 좋아하고 마음껏 그리워하세요 그리하여 때로는 얼굴 붉힐 일 눈물 글썽일 일 눈물 글썽일 일 있다 한들 그게 무슨 대수겠어요 지금도 그대 앞에 꽃이 있고 좋은 사람이 있지 않나요 그 꽃을 마음껏 좋아하고 그 사람을 마음껏 그리워하세요 엄마ila do this 혼자 말거야 이치zial 그릇 하늘 하늘 한글자막 by 한효정